హరి ఓం మూకపంచశతి పాదారవిందశతకం మహిమ్నా పంధానాం మదనపరిపంతి ప్రణయిని ప్రభుర్నిర్ణేతు తం భవతి యతమానోऽపి కతమాః తదాపి శ్రీకాంచీ విహూతి రసికోऽకేऽపి మనసో విపాకస్త్వదస్తుతిభిషు జల్పకయతి మాం. కామదేవుడైన మన్మధుని జయించిన ఈశ్వరుని దేవేరిపై కాంచీపురమునందు విహరించు ఓ జగన్మాత, నీ మహిమను వర్ణించటం ఎటువంటి వారికైనా సాధ్యం కాదు. నా భాగ్యమేమో కాని నీ పాదములను స్తుతించడానికి నా మనస్సు పరిపరి విధములా తహతహలాడుచున్నది. గళగ్రాహి పౌరందర పురవని పల్లవరుచాం ధృత ప్రాధమ్య నామ రుణ మహసా మదిమగురు సమింధే బంధూక స్తబక సహయుద్వా దిశి దిశి ప్రవభన్మాక్ష కిరణ నామరుణిమా. అమ్మా, నీ పాదముల నుండి వెలువడే ఎర్రని కాంతి సమూహము దేవేంద్రుని ఉద్యానవనములో కల్పవృక్షముల యొక్క లేత ఆకుల వర్ణములు, ఎప్పుడు ఉదయిస్తున్న భానుని ఎరుపు కాంతిని, మంకెన పుష్పములు రక్తవర్ణముతో త్రోసిరాజని అత్యంత ప్రకాశవంతంగా ఉన్నది. మురళీనాం యానాభ్య సనకలనా మూల గురువే దరిద్రాణం త్రాణ వ్యతికర సురోద్యాన తరువే తమస్కాండా ప్రౌఢి ప్రకట నతీర స్కార పటవే జయ జనోయం కామాక్ష చరణన లీనయా సృహయతే. జగన్మాత, నీ పాదములు ఆడు నెమళ్లకు నడుకలు నేర్పిన గురువులు, దీనులను కల్పతరువులు. నీ పాదములు తిమిరాంధకారమును తరిమివేయగలవి. నీ పాదములు ఆ పాదపద్మములను ఊర్చి నాకు ఎరుక పరుచవా తల్లి. వహంతే సైంధూరి సరుణి మన మవన మరపురి పురేంద్రి సీమంతే కవి కమల బాలార్క సుషమ్న త్రయీ సీమంతిన్యా స్తన తటనీ చోళా రుణపటి విభాంతి కామాక్ష వదనలే లీన కాంతిర్విజయతే. అమ్మా, నీ దేవతా స్త్రీలందరూ వంగి నీ పాదాలకు ప్రణమిల్లుతుంటే వారి సింధూర కాంతి ప్రకాశము నీ పాదములలో మిళితమయింది. కవులలో కవిత్వ భావనలు వికసించడానికి నీ పాదములు బాలబానుని కిరణములైనాయి. వేదములు అనే పుణ్యస్త్రీలు హృదయకాంతి సారమే నీ పాదములు. ప్రణమీభూతస్య ప్రణయ కలహస్త్రస్తా మనసః స్మరాతే షూడావియతి గృహమేది హిమకరః యయో సాంధ్యా కాంతి వహతి సుషుమాభిశ్చరణయో తయోర్మే కామాక్ష హృదయ మపతంద్రం విహరతాం. పార్వతీదేవితో ప్రణవ కలహములో ఈశ్వరుడు జగదంబ పాదములపై వాలాడు. అప్పుడు ఈశ్వరుని సిగలో ఉన్న చంద్రుడు అమ్మ పాదముల కాంతులను అందిపుచ్చుకొని అలౌక కాంతితో ప్రకాశించాడు. అటువంటి అమ్మ దివ్య పాదములు నా మానసిక అంతరంగములలో తిరుగాడుగాక. యయో పీఠాయంతే విబుధ ముకుటీనాం పటలిక యయో సౌధాయంతే స్వయ ముదయ భాజీ భణితయా యయో దాసాయంతే సరసిజ భవన్యాశ్చరణయో తయోర్మే కామాక్ష దినమాను వరీవస్తు హృదయం. సకల దేవతల కిరీటములు అమ్మను
పీఠములుగా ఏర్పడినాయి. చతుర్వేదములు సారమే అమ్మ పాదములు. కమలములో నుంచి ఉద్భవించిన బ్రహ్మదేవుడు, ఇతర దేవతలు అమ్మకు దాసానుదాసులు. అట్టి అమ్మ పాదయుగళములందు నా హృదయము నిత్యము నివాసముండుగాక. నయంతే సంకోచం సరసిజరుచిం దిక్స్పరిసరే సృజంతి లౌకితం నఖకిరణచంద్రార్ధఖచిత కవీంద్రాణం రవ వికసనోద్యోగజననీ స్ఫురంతి కామాక్ష చరణ రుచి సంధ్యా విజయతే. పద్మముల యొక్క కాంతిని తిరస్కరిస్తూ కేవలము తన పాద నఖముల నుండి అరుణారుణ కాంతులను ప్రకాశింపచేస్తూ కవుల మానస సరోవరములో కలువలను ఊహిస్తూ కామాక్షీదేవి పాదములు కాంతులు ప్రకాశిస్తున్నాయి. విరావైర్మంజీరై కిమపి కథయంతీవ మధురం పురస్తాధాన పురవిజయతే స్మరే వదనే వయోస్తేన ప్రౌఢా శిథిలయతి యా ప్రేరకలహ ప్రరోహం కామాక్షి చరణయుగళీ సా విజయతే. ఆ వింతను తిలకించండి. జగన్మాత అలక తీర్చడానికి ఈశ్వరుడు మోకరిల్లాడు. అప్పుడు అమ్మ పాదముల యందలి చేసిన శబ్దంతో ఆమె మాట్లాడిందని భ్రాంతి కలిగి చిరునవ్వు చిందించాడు శివుడు. వారిద్దరి మధ్య ప్రణయ కలహాన్ని తీర్చుటలో మధ్యవర్తులైన పాదములు నాలో నిత్యము వసించుగాక. సుపర్వస్త్రీలోలా లకపరిచితం షట్పదకులైః స్ఫురలాక్షారాగం తరుణి జ్యోతిరణై భృతం కాంత్యా భూభి విసృమరమకరంధై సరసిజై బిభర్తే కామాక్ష చరణయుగళం బంధుపదనే. దేవతా స్త్రీలు అమ్మ పాదాలను ప్రణమిల్లుతుంటే వారి కేశములు తుమ్మెదల వలె తిరుగాడుతున్నాయి. ఆమె పాదములపై ఉన్న లత్తుకలో పద్మములు ఎర్రగా ప్రకాశిస్తున్నాయి. ఆ తల్లి పాదములనే పద్మములను అమృత రసాన్ని చిలకిస్తున్నాయి. రజఃసంసర్గేऽపి స్థితమరజసామేవ హృదయే పరం రక్తత్వేన స్థితమపి విరక్తైకశరణం అలభ్యం మందానాం దదపి సదా మందగతితాం విధత్తే కామాక్ష్యా చరణయుగమాశ్చర్యలహరీం. జగన్మాత పాదపద్మములలో ఉన్న రజస్సు గుణరహితులు హృదయములో వసించి ఆ పాదములలో ఉన్న రక్తి కేవలము విరక్తుల హృదయములో స్థిరమై అమ్మ పాదముల మందబుద్ధి కలవారికి, భక్తి లేని వారికి లభ్యం కాకుండా ఉంటాయి. స్ఫురధరుణారత్నా శుచికరైః విషిదంతి మధ్యే నఖరుచిఝురి గంగాపయసాం జగద్రాణాం కర్తుం మమ జననీ కామాక్షి నియతం తపశ్చర్యం దత్వే తవ చరణ పాదో జయుగళీ. జగన్మాత, నీ కాలి అందియల్లో కూర్చబడిన ఎర్రటి రత్నములు నీ పాదములను కేశముల వలె అమరి ఉన్నాయి. నీ పాద నఖముల నుండి వెలువడుతున్న వెన్నెల కాంతులు గంగానదీ ప్రవాహముల వలె దృశ్యమై జటలతో కూడి నదీ మధ్యమున స్థిరమైన నీ పాదములు సకల జగత్తును రక్షిస్తున్న తాపసి వలె కనిపిస్తున్నాయి. తులాకి కోటి ద్వంద్వ కటిత భణిత భీతి వచసో వినమ్ర కామాక్షి విసృమరమహ పాటలితయోః క్షణం విన్యాసేన శపిత తవ సోర్మైలలితయోః పునీయాన్మస్మూర్ధానం
పురహరి పురంధ్రి చరణయో. అమ్మ, నీ పాదములు నా శిరస్సుపై అమృత జలమును చల్లి నా శిరస్సుపై నిలచి నాకు అభయ ప్రదానము చేయుగాక. నీ పాదములలో ఉన్న అందెలు మధుర ధ్వనులు నాకు ధైర్యప్రదాయకములు. నీ పాదజలములు నా మనసులోని మలినమును తొలగించే మధుర రసములు. భవానీ ధ్రువేత్యాం భవ నిబిడితేభ్యో మమ ముహు సంయో వ్యామోహే వ్యస్తవ జననీ కామాక్షి చరణౌ యయోర్లాక్ష బిందు స్ఫురణధరణ ధూర్జటిజటా కటీరా శ్రోణాంకం వహతి వపురేణాంకకలిక. అమ్మ భవానీ, ఈశ్వరుని జటాజూటంలో నీవు ఒక మొగ్గవై ఉన్నావు. ప్రణవ సమయంలో నీ పాదములను తాకిన శివుని ముఖముపై అలముకున్న నీ పాదముల లత్తుక ఎర్రని తిలకము వలె భాసిస్తున్నది. అటువంటి నీ పాదములు నా తమోగుణమును నశింపజేయుగాక. పవిత్రీకుర్యక్తాః పదతలభుల భువ పాటలరుచాః పరాగాస్తే పాప ప్రశమన ధురిణా పరశివే కణం లుబ్ధం యేషాం నిజ శిరసి కామాక్షి విపశా వలంలో వ్యాతన్యంత్యా హమికాం. మాధవముఖ జగన్మాత, నీ పాదములపై ఉన్న ధూళి కణములను తమ శిరస్సుపై ధరించాలని బ్రహ్మ, విష్ణు మొదలైన దేవతలందరూ ఒకరికొకరు తోసుకుంటూ ప్రయత్నిస్తున్నారు. నీ అరుణ పాదముల ధూళి కణములు నా శిరస్సుపై పడి నన్ను పవిత్రుని చేయుగాక. బలాకమాలాభిర్నకరుచిమయీభి పరివృతే వినమ్ర స్వర్ణారీ వికచకచలంబు ధకులే స్మరంతః కామాక్షి స్ఫటదళిత బంధూక సుహృద స్థటిర్లేఖాయాంతే తవ చరణ పాదోజ కిరణాం. జగన్మాత, దేవలోకంలోని స్త్రీలు నీకు పాద నమస్కారములు చేసే సమయంలో వారు నల్లని కేశములు మేఘముల వలె నీ పాదముల నఖములు తెల్లని కాంతి ఆ మేఘములో విహరించే కొంగున గుంపు వలె తెల్లని మెరుపుల వలె గోచరించుచున్నవి. సరాగ సద్వేష ప్రసృమర సరోజ ప్రతిదినం నిసర్గాదాక్రామన్వి భుదజన ముదానమధికం కంధం కారం మాతః కదయ పదపద్మ స్మవకసతాం నతానాం కామాక్షి ప్రకటయతి కైవల్య సరణీం. ఓ కామాక్షి, నీ పద్మముల కాంతి తిరస్కరించాయి. నీ పాదపద్మములు కాంతిని సకల దేవతలు విఘ్నులు శిరస్సును దాల్చారు. అలాంటి నీ పాదములు నీ శరణు కోరిన వారికి ముక్తిని ప్రసాదించటం మా భాగ్యము గాక మరేమిటి. జపాలక్ష్మీ శ్రోణే జనిత పరమజ్ఞాన నళిని వికాసన్యాసంగో విపలీత జగజ్జాడ్యా గరిమా మనః పూర్వాద్రిమే తిలకయత కామాక్షి తరసా తమస్కండద్రోహి తవ చరణ పాదో జరమణ. కామాక్షి, నీ మనస్సును అనే తూర్పు వైపు కొండలో నుంచి నీ పాదములనే సూర్యబింబములు ఉదయిస్తుంది. సూర్యుడు ఈ ప్రపంచం యొక్క అంధకారమును తొలగిస్తే నీ పాదములనే సూర్యుడు నా మనస్సులోని అజ్ఞానమును చీకట్ను పాలద్రోలుతాడు. నమస్కృర్మా ప్రేకర్ముని కటిత నీలోత్పలమలా మహా పయోదోరిక భర్నఖ కిరణ పైంధైర్ధవళితే స్ఫటం కుర్వాణాయ ప్రబల జలదౌర్వానలసికా. వితర్కం కామాక్ష్య సతత మరునిమ్నే చరణయో. తల్లి, నీ
నూపురములోని నీలపు వర్ణ మణిమాణిక్యములు ప్రకాశము సాగరమైతే నీ పాదనఖములు ప్రకాశము ఆ సముద్రముపై తేలియాడే సురగులు. నీ పాదముల నుంచి వెలువడే అరుణవర్ణపు కాంతి ఆ సాగరములో ఉద్భవించే జ్వడబాగ్ని. అమ్మ, నీ పాదములు నాకు ప్రణతులు. శివే పాశాయే తామలఘన తమఃకూపకుహరే దినాధీశామేతాం మమ హృదయపాధే జవిపినే నభోమసాయేత్తాం సరస కవితారీతి సరితి త్వయో కామాక్షి విస్కృత కిరణౌ దేవి చరణౌ. అమ్మ శివ, నేను అజ్ఞానమనే గుహలో చిక్కుకొని ఉన్నాను. నీ చరణముల యొక్క ప్రకాశము ఆ చీకటి గుహ నుంచి ఒక త్రాడు వలె నన్ను బయటకు లాగుగాక. అమ్మా, నీ పాదములు నా మనసుని కమలములను వికసింపజేయుగాక. కవితాధారలు నా నుంచి వర్షపు ధారలై వెలువడుగాక. నిశక్తం శ్రుత్యంతే నయనమిహ సద్రుతరుచిరైః సమైర్జశ్చం శుద్ధైరధమమిహ రమ్యేర్ద్విజగణైః. శివే వక్షో జన్మద్వితయమివ ముక్తాశ్రితై ముమే త్విదీయం కామాక్షి ప్రణత శరణం నౌమి చరణం. అమ్మా, నీ నేత్రములు కర్ణముల వలన విస్తరించాయి. నీ పాదములు వేదముల అంచులను స్పృశిస్తున్నాయి. సుందరమైన నీ ఓష్ఠములు అందమైన పలువరసతో స్నేహం చేస్తున్నాయి. నీ పాదములు సత్ప్రవర్తనులై జ్ఞానులైన వారితో చెలిమి చేసేవారికి ముక్తి ప్రసాదిస్తున్నాయి.